聯儲喺星期三嘅會議上決定維持基準利率唔變，範圍保持喺 4.25% 至 4.5% 之間。雖然如此，但聯儲官員仍然預計今年稍後會降息2次。呢個決定係喺特朗普政府實施關稅政策之後，經濟前景唔確定嘅背景下做出嘅。聯儲主席 Jerome Powell 喺新聞發佈會上表示，關稅可能會對通脹產生上行壓力，但預計呢種影響將會係暫時嘅。佢仲指出，雖然消費者信心調查數據有所下降，但實際經濟活動並冇顯示出明顯嘅疲軟跡象。Powell 強調，聯儲將會密切關注經濟數據，以決定是否需要調整利率。官員們仲更新咗對利率同埋經濟嘅預測，預計今年經濟增長率將會降至 1.7%， 低過之前12月預估嘅 2.1%。同時預計失業率將會升至 4.4%， 通脹預期都有所上調，核心通脹率預計將會達到 2.8%， 高過之前預估嘅 2.5%。雖然面對關稅政策帶來嘅唔確定性，但聯儲仍然預計今年將會降息2次，每次降息 0.25 個百分點。市場對聯儲嘅決定反應積極，道瓊斯工業平均指數喺決定公佈之後上漲超過400點。天下衛視記者編輯報道。